មេរៀនទី1រៀនរាប់លេខពី0ដល់100 0 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 51 52 53 54 55 56 57 58 59 60 61 62 63 64 65 66 67 68 69 70 71 72 73 74 75 76 77 78 79 80 81 82 83 84 85 86 87 88 89 90 91 92 93 94 95 96 97 98 99 100 101 102 103 104 105 106 107 108 109 110 111 112 113 114 115 116 117 118 119 120 121 122 123 124 125 126 127 128 129 130 131 132 133 134 135 136 137 138 139 140 141 142 143 144 145 146 147 148 149 150 151 152 153 154 155 156 157 158 159
1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 51 52 53 54 55 56 57 58 59 60 61 62 63 64 65 66 67 68 69 70 71 72 73 74 75 76 77 78 79 80 81 82 83 84 85 86 87 88 89 90 91 92 93 94 95 96 97 98 99 100 រៀនសរសេរលេខពី0ដល់9លេខ0សូមមើលរបៀបសរសេរលេខ0សូមមើលម្ដងទៀតលេខ1សូមមើលរបៀបសរសេរលេខ1សូមមើលម្ដងទៀតលេខ2សូមមើលរបៀបសរសេរលេខ2សូមមើលម្ដងទៀតលេខ3សូមមើលរបៀបសរសេរលេខ3សូមមើលម្ដងទៀតលេខ4សូមមើលរបៀបសរសេរលេខ4សូមមើលម្ដងទៀត
លេខ5សូមមើលរបៀបសរសេរលេខ5សូមមើលម្ដងទៀតលេខ6សូមមើលរបៀបសរសេរលេខ6សូមមើលម្ដងទៀតលេខ7សូមមើលរបៀបសរសេរលេខ7សូមមើលម្ដងទៀតលេខ8សូមមើលរបៀបសរសេរលេខ8សូមមើលម្ដងទៀតលេខ9សូមមើលរបៀបសរសេរលេខ9សូមមើលម្ដងទៀតរៀនលេខផ្សំលេខ10គឺលេខ1និងលេខ0លេខ20គឺលេខ2និងលេខ0លេខ30គឺលេខ3និងលេខ0លេខ40គឺលេខ4និងលេខ0លេខ50គឺលេខ5និងលេខ0លេខ60គឺលេខ6និងលេខ0លេខ70គឺលេខ7និងលេខ0លេខ80គឺលេខ8និងលេខ0លេខ90គឺលេខ9និងលេខ0លេខ100គឺលេខ1លេខ0និងលេខ0